안녕하세요, 주아입니다. 네, 오늘은 맥주 안주를 할 건데 메뉴는 안 정해졌어요. 안주를 뭘 할지 아직 정해지지가 않았어요. 그래서 냉장고에 있는 뭐 대충 궁합이 맞는 애들로 꺼내는 놨는데 만들면서 완성하는 걸 보고 이름을 올려야 될 것 같아요. 제가 원래 요리하는 스타일이 막 뭘 정해놓고 만드는 타입이 아니고 만들다 보면 뭐가 되는 타입인데 뭐라고 해야 될지 모르겠어요. 사실 자탕일 수도 있어요. 일단은 이제 아마 요리가 완성이 된 후에 이름이 붙여질 것 같은데 오늘 쓰일 재료는 일단 이거는 코스트코에서 산 베이컨인데 이건 저번에 썼던 베이컨 말고 좀 얇은 베이컨이에요. 이건 막 사려고 샀던 게 아니고 늘 산다던 그 베이컨이 그 저번에 갔을 때 없었어요. 그래서 이걸 사봤는데 이게 양이 엄청 많아가지고 냉장고에 또 한 두 봉지 더 있어요. 네, 그리고 이거는 모짜렐라 치즈인데 그 후레쉬 모짜렐라 치즈라 그래서 그 생 모짜렐라 있죠. 그 치즈인데 제가 생 치즈를 그렇게 막 즐겨서 먹는 타입이 아니어가지고 원래는 얘랑 해가지고 카프레제 샐러드 해 먹으려고 했거든요. 그래서 막 발사믹을 사러 가고 막 그랬는데 발사믹도 사실 제 스타일은 아니에요. 그래서 발사믹 대신에 오리엔탈 소스 이걸로 샀고 뭐 어린 잎 뭐 이런 것도 샀어요. 바질이 제가 막 좋아하는 그런 타입도 아니어가지고 그냥 제 스타일대로 코스트코 가면 사는 무조건 사야 되는 아이템 중에 새우가 있는데 원래 산 새우가 다 떨어져가지고 그때 하필 그때가 설 준비할 때여가지고 제가 사던 좀 굵은 새우가 다 팔렸더라고요. 그래서 좀 자잘한 얼었어요. 지금 물에 녹이고 있어. 좀 자른 새우로 이렇게 준비가 돼 있어요. 좀 큰 게 맛있긴 한데 자른 건 또 자른 거대로 양이 많으니까 네 이렇게 있고 저번에 사놨던 토마토 소스, 옥수수 콘, 각종 채소들인데 흐를 것 같아. 자, 빨간 거랑 초록색깔 피망, 앞에는 여기 있는 애는 마늘, 여기 팽이버섯, 요거는 느타리버섯, 그리고 양파 이렇게 준비해놨어요. 그리고 매운 고추, 페퍼론치노 이렇게 해서 과연 뭐가 나올지 잘 모르겠어요 사실. 아무튼 뭘로 만들든 토마토 소스 베이스로 만들어서 그리고 막 맛있는 거 다 들어가니까 맛있겠죠? 일단 만들어 보겠습니다. 중간에 버퍼링이 있겠지만 다 편집할 거니까 시작해 보도록 하겠습니다. 고! 자, 일단은 오늘은 이 콘 사이즈로 그냥 좀 다진다고 해야 되나? 다지듯 손질을 하겠습니다. 숟가락으로 퍼먹을 수 있는 그런 식의 안주를 하는 게 나을 것 같아. 그게 실패할 가능성이 없을 것 같아. 자, 양파를 이렇게 잘게 썰어서 옆에다가 두고 자 이제 베이컨을 이제 자를 건데 오늘 베이컨도 잘게 숟가락으로 막 퍼먹어도 괜찮게 이렇게 잘게
제가 이 손질하면서 이 녹화 버튼 계속 틀어놓거든요. 그러면서 말을 되게 많이 해요. 말하는 연습한다 생각하고 말 많이 하는데 안 나오는 이유는 다 쓸데없는 말들이어가지고 그래서 편집을 하지요. 베이컨을 이렇게 얇게 잘라서 옆에 두고 이제 마늘이랑 양파랑 볶고 뭐 그런 식으로 한번 해보겠습니다. 네, 프라이팬에다가 일단 불을 올리고 버터에다가 마늘을 굽도록 하겠습니다. 마늘이랑 페퍼론치노랑 매운 거 진짜 못 먹는데 막 이게 술을 먹을 때는 이게 매콤한 걸 찾게 되더라고요. 자, 버터를 녹이고 마늘 넣고 페퍼론치노 지금 올려서 이렇게 너무 불 세게 하면 마늘이 다른 재료를 넣기 전에 타버리니까 적당히 양고추 넣고 이렇게 그리고 양파를 넣겠습니다. 다 넣어야 되나? 다 넣고 버섯도 들어갔다. 버섯도 그냥 넣겠습니다. 버터를 안 넣고 베이컨에다 그냥 같이 할 걸 그래. 지금 베이컨을 그냥 넣겠습니다. 순서가 엉망이지만 뭐 어떡하겠어. 자, 불을 조금 올려서 또 이게 야채랑 돼지 기름이 만나면 또 사랑이죠. 그 두꺼운 베이컨에 비해서 그 얇은 베이컨에 기름이 더 많아요. 그래서 아까 굳이 버터를 넣지 않아도 됐는데 생각이 조금 짧았어. 양파에서 나오는 물이랑 베이컨에서 나오는 기름이랑 섞이기 시작했어. 양배추도 넣을 걸 그랬네. 오늘은 그냥 이렇게 먹는 걸로. 여기다가 피망도 넣고 어느 순간 청피망은 맥주 안주에 거의 들어가는 것 같아. 색깔도 예쁘고 괜찮은 맛을 내주더라고요. 이거는 노란색 콘 많이 이거는 어때요? 예쁘죠 색깔. 여기다 치즈만 올려도 그냥 막 여기다가 토마토 소스를 넣겠습니다. 이걸 그리고 장갑 끼고 벗기려니까 잘 안 벗겨서 대충 벗기고 잘한다. 부르륵 나오네요. 적당히 넣고 이렇게 올렸어. 걸쭉해졌어. 양이 실수로 부르륵 들어갔는데 적당히 됐어. 짠. 그래서 짜글짜글하게 맛을 배이게 하고 여기다가 아까 녹이던 새우를 넣겠습니다.
새우 들어가고 베이컨 들어가고 제품 이 토마토 소스 이 제품 들어가고 이 채소 이렇게 들어가면 맛이 없을 수가 없잖아요. 그래서 가끔이 아니고 저는 거의 막 냉장고에 늘 새우가 있고 베이컨이 있고 파인애플이 있고 이런 각종 야채들이나 이런 거는 늘 있는 편이어서 어느 잡탕을 만들어도 대충 다 비슷한 느낌이에요. 소스를 이렇게 오늘은 토마토 스파게티 소스를 썼는데 평소에는 케찹이랑 굴소스랑 뭐 이렇게 넣어서 아니면 어느 날은 이렇게 어제 한 것처럼 데리야끼 소스를 만들어서 어제 샀지만 만들어서 이렇게 해먹는 날도 있고 아니면 카레 양념에다가 이렇게 해먹는 경우도 되게 자주 있어요. 세상에 양념이 많으니까. 어머머 너무 튀어서 불을 줄였어요. 근데 비주얼이 나오기 시작했어. 얘를 뭐라고 해야 되나? 이름을 뭐라고 해야 될지 모르겠어. 느타리 하나씩 찢어서 넣을게요. 이 안주에 이름이 있어야 나중에 부르기도 쉬운데 그냥 이건 모르겠어요. 머리가 안 돌아가지고. 이렇게 이제 느타리 버섯 이제 열 받아서 힘만 좀 빠지면 저 모짜렐라 치즈를 잘라서 넣을게요. 맛있겠네. 네, 지금 제일 약한 불에 자글자글 열을 받고 있고 치즈를 얇고 넓게 이렇게. 예전에 이 치즈를 생 걸로 먹는지 모르고 사서 단호박 안에 닭고기랑 해가지고 치즈 해서 먹은 적이 있는데 이 치즈 엄청 맛있더라고. 이게 맛있는 치즈더라고. 생 걸로 먹어야 되는데 약간 취향을 안 타서 조금 더 넣을까? 생 걸로 먹어도 먹긴 먹겠는데 저는 이 치즈는 불이 닿는 게 맛있어요. 얘들은 피자 치즈가 있거든요. 그때 며칠 전에 산 게. 근데 얘가 유통기한이 얼마 안 돼요. 프레시 모짜렐라 치즈는 유통기한이 얼마 남지 않았어. 그 전에 후딱 먹어버리려고. 이렇게 치즈 투척 이거를 펴주겠습니다. 이 치즈가 맛있어요. 왜 맛있는지는 찾아봐야겠어요. 조금 더 맛있더라고요. 이 프레시 모짜렐라 치즈는 처음에 사니까 치즈 안에 약간 수분이 촉촉하게 있어서 압불싸했죠. 이건 생걸로 먹는 애구나 하면서. 안 예뻐. 안 예뻐요. 사실 예쁘려면 피자 치즈를 넣어야 되는데 일단 얘들은 녹여서 일단 녹이는 걸로. 일단 지금까지 넣은 재료들은 같이 섞어 놓으면 맛이 없을래야 없을 수 없는 그런 애들이잖아요. 그냥 이렇게 퍼기만 해도 치즈에, 베이컨에, 새우에 베이컨, 치즈, 콘 맛이 없을 수가 없어. 문제는 얘 이름인데 얘 이름을 어떻게 지어야 하나. 짠! 짠! 맛있겠다.
아, 퍼먹는 피자? 퍼먹는 피자인데 도우 없어. 밀가루 대용으로 쓸 애가 냉장고에는 있는데 냉장고 냉동실에는 다 있는데 굳이 쓰고 싶지 않아요. 오늘은 도우 없는 떠먹는 피자라고 하겠습니다. 쾅쾅쾅. 일단 얘는 완성. 주고 맛이 없을 수가 없어. 얘는 그냥 이렇게 마무리하겠습니다. 진짜 막 잡탕 같은데 잡탕 맞으니까 마무리로 파슬리 가루만. 이 마무리로 이런 애들만 잘 써주면 있어 보이잖아. 그래서 얘는 이런 식으로 완성. 오늘은 채소가 많이 안 들어가서 아까 얘기했던 카프레제 샐러드를 간단하게 만들어 볼 건데, 토마토랑 이 치즈를 약간 구워 볼까 해요. 구운 카프레제. 그럼 제가 좀 맛있게 먹을 수 있을 것 같아요. 잠시 이 새싹을 씻어 오고요. 이 새싹을 씻어왔고, 그리고 후딱 프라이팬도 씻었고, 토마토랑 치즈를 크기에 맞춰서 잘라서 굽도록 하겠습니다. 굽기 쉽게 슬라이스로. 이제 토마토 맛있더라고요. 비싸요, 토마토도. 좀 더. 자, 토마토 이렇게. 토마토를 이렇게 슬라이스로 잘랐고, 치즈를 구워도 안 깨지게 조금 약간 두껍게 잘랐어요. 어디 들어가나? 하나, 둘, 셋, 넷, 다섯. 한 5개만 있으면 될 것 같아요. 둘, 셋, 작은 거, 넷. 자, 그럼 이걸 살짝 굽도록 하겠습니다. 구워. 프라이팬 올리고, 일단 열을 좀 올려놓고 약한 불에 굽도록 하겠습니다. 열만 살짝 올려놓고 줄이고. 토마토는 구우면 더 좋다고 하죠? 자, 이제 옆에, 옆에다가 할까? 치즈를 얘들 위에 올릴까봐요. 토마토 위에다가 올려서 열을 받도록 하겠습니다. 왠지 직접적으로 이 치즈를 구우면 얘들이 좀 퍼질 것 같아요. 그래서 이렇게 예뻐. 스트링 치즈는 가끔 구워 먹거든요. 그럼 노릇노릇하게 팔잖아요. 구운 치즈, 구워 먹는 치즈. 그게 되게 쫀득쫀득 맛있죠. 구워도 되긴 하는데. 이거 봐. 이 치즈는 물이 많아. 열을 받자마자 물이 생겨요. 이렇게. 얘만 외톨이. 이때다 토마토가 이렇게 간접적으로 열을 주고 있어요. 이 새싹 그릇에다가 하나씩 옮겨 보도록 하겠습니다. 토마토 구운 냄새. 구운 토마토 냄새가 나요. 이렇게. 구운 토마토와
살짝 열을 입힌 모짜렐라 치즈로 이렇게 샐러드도 완성이 됐어요. 자, 짠! 여기다가 오리엔탈 소스 살짝 옆에다가 뿌리면 그 대중적인 맛에 이질감이 없을 것 같아요. 여기다가 오리엔탈 살짝 완성. 얘도 완성. 네, 오늘도 음식들이 나왔고 오늘은 2가지가 완성이 됐는데 이 오른쪽에 있는 이 아이의 이름이 막판에 떠먹는 피자라고 정해졌고요. 그리고 이제 이 카프레제처럼 생긴 이 아이, 카프레제로 하겠습니다. 이 아이도 이렇게 완성이 됐고, 참 원래 이제 대충 머릿속에 레시피가 있는데 레시피 없이 그냥 막 재료 때려 넣고 만든 거라서 오늘 주방을 정리할 여력이 없어서 지금 폭탄 맞았어요, 주방. 그래서 빨리 먹고 빨리 정리를 해야 될 것 같습니다. 맛을 한번 볼게요. 아까 전에 얘 같은 경우는 중간중간에 맛을 좀 봤어요. 일단 새우 하나 올리고, 새우랑 버섯이랑 마늘이랑, 파슬리 향 엄청 장난 아니야. 맛이 없을 수가 없어. 이 구하리 전부 토마토 소스, 그리고 재료빨. 이건 숟가락으로 퍼먹어야겠어요. 카프레제. 얘 아까 전에 그 토마토 위에서 토마토에서 안 굽고 그냥 바로 구웠던 애가 엄청 퍼진 거야. 이게 그냥 구웠으면 큰일 날 뻔했어. 퍼져서 후딱 이거 정리하면서 입에 넣었는데 엄청 맛있었어. 치즈 역시 열받은 치즈는 맛있는 것 같아. 이렇게 토마토 치즈 새싹 해서 오리엔탈 소스 조금 묻혀서 먹겠습니다. 토마토 위에서 열을 간접적으로 받으니까 애들이 살짝 쫄깃쫄깃했어요. 늘어지듯이. 오늘도 맥주 짠! 자, 오늘도 무사히 안주를 만들었고 별 걱정도 안 했고 뭐 기대도 안 했어요. 그냥 이 비슷한 맛이 나올 거라고 생각했는데 다행히 그 맛을 낼 수 있어서 오늘도 간단하게 한잔 하면서 정리를 하겠습니다. 오늘은 그렇게 막 엄청 빠른 음식은 아니었던 것 같아. 그냥 냉장고 뽀개기 정도? 다음에는 원래의 느낌대로 빠르고 간단하고 맛있고 쉽게 만들 수 있는 음식을 가져오도록 하겠습니다. 안녕. 장갑을 안 뺐네. 안녕.